정답입니다. 오늘은 로블록스를 해볼 건데요. 왜 안 나가죠? 자, 나가도록 하겠습니다. 이 맵은. 제가 여기는 그렇게 좋아하는 맵이 아니어서. 자, 오늘 할 것은요, 바로 엄청난 자연재해를 피해서 도망쳐라 인데요. 왜 안 나가질까요? 제가 나갔다 오겠습니다. 됐다. 따단딴 딴따란 딴따라라란 딴따란. 자, 여기에 들어가면 서바이벌이라고 합니다. 자, 플레이. 드디어 저 오늘 이걸 업로드 리니지 TV에서 뭐 업로드 했다고 하는데요. 저 처음 찍는 거여서 좀 소름이 돋네요. 먼저 어떻게 한번 옛날에 해본 적이 있는데요. 도망쳐 한다고 들었어요, 전. 뭐야. 챙겼어. 네, 치도록 하겠습니다. 제 이름이 뜨나요? 뜨네요, 위에. 안녕하세요, 저 사람. 나와, 이게 내 거야. 메뚜기로. 나와라고! 근데 이거 어떻게 바꾸죠? 바꾸고 싶은데. 아주 반냐. 뭐야? 따란딴 따라란 딴. 오. 점점점. 여기 들어가도록 하시죠. 헛헛헛헛. 뭐야? 오. 예, 이겼습니다. 딴딴 따라란딴. 우와, 엄청 많이 성공했습니다. 호짜. 캡트를 어떻게 바꿨는지 모르겠습니다, 여러분, 전 아직 이거 초보니까요. 여러분이 많이 알려주시면 합니다. 많이 알려주시면 감사하겠습니다. 받자. 해봐. 댓글로 어떻게 하는 법인지 알려주시면 감사하겠습니다. 저랑 같으면 안 좋을 것 같아. 저거 뭐죠? 안돼, 키보드. 캐릭터 바꾸고 싶어져. 캐릭터가 꼭 이거밖에 있으면 안 되는데. 예전에는 아까 저 위에 있는 사람 이 사람 스킨이었어. 아까 지금 점프하는 사람. 그래갖고 로그인해갖고 이 스킨 봤거든요. 왜 이렇게 높지? 저 사람 겁나 나쁘네. 가만히 머리를 밟아, 내 머리. 5, 4, 3, 2, 0, 땡. 히드바운. 뭐죠, 이게? 뭐요, 여러분? 거의 사람들 다 죽었어요, 여러분. 사람들, 우와, 한 명 남고
2명 남았네요. 우와. 칩시다. 우와. 타이탄이다. 문제 보면 아예 모르겠네. 우와. 대단해. 우와, 끝났다. 또 다시 몇 시간 흘려다니 또 들어. 자, 다시 피어났습니다. 따단단. 나 저는 뭐냐. 많아지는 뭐냐. 빨리. 이거 올라가야 돼요, 빨리. 올라가야 돼요. 도망칩시다. 오, 살았습니다, 저. 자, 예, 살았습니다. 좀 이거 쉽네요. 햄버거. 한번 노래 들어볼까요? 자, 이런 노래가 들립니다. 헛, 점프. 예스. 오빠. 이거 뭐예요? 오빠 이거 어떡해? 여러분! 오! 저 맞죠? 근데 저 이거 언제까지 이러고 있어야 돼요? 한 명 죽였어요. Help me! 저러나요, 아예? 살려주세요. Help me! 뭐예요, 저? 저쪽에 일어났네요. 예, 끝났어. 이제 이거 마지막 맵이에요, 저. 왜 구경 좀 하고 있어야겠다. 이거 버그 있더라고, 버그. 봐요? 여기 끼어있어요, 여기. 그 다음 꿀자리 알려드릴게요. 제가 여기서 한 2층까지 살아남았거든요. 짭. 천천히, 오케이. 여기서 댄스 타임. 빰빰빰빰빰빰. 빨리 옷을 바꾸고 싶네요, 이거. 머리 스타일도 바꾸고 싶고요. 바꾸고 싶네요. 과연 어떤 얘기 설명제가 일어날까? 박스. 이거 보이시죠? 저기. 왜 진동이 느끼죠? 저만 느끼는 건가요?
지금 뭐 저거는 뭐 상관없는 거 같네요. 뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬뜬 예, 이겼습니다. 여러분, 그럼 지금까지 로블록스였습니다.